오늘도 서울교통공사를 이용해 주셔서 감사합니다. 고객의 안전을 가장 먼저 생각하며 쾌적하고 편안한 지하철이 되도록 우리 열차는 방화행 열차입니다. This train is bound for 방화. Thank you. 이번 역은 신정, 은행장역입니다. 이번 역은 까치산 2호선 열차로 이번 역은 화곡역입니다. 이번 역은 우장산, 달산, 마고, 송정, 김포공항역입니다. 이번 역은 개화산, 이번 역은 방화, 마지막 역인 방화역입니다.